ห้องเรียนที่ใหญ่ที่สุดในโลกสัปดาห์นี้เรายังคงอยู่ที่ประเทศฝรั่งเศสครับและหลังจากที่ได้ไปเรียนรู้สถานที่ต่างๆมากมายเดินกันจนเหนื่อยแล้วแน่นอนครับถึงเวลาของการเพิ่มพลังหาอาหารฝรั่งเศสอร่อยๆกันดีกว่าและก็เป็นอีกหนึ่งเรื่องที่ครูชาคริตให้ความสนใจไม่แพ้สถานที่ต่างๆที่ผ่านมานั่นก็คือวัฒนธรรมการกินของชาวฝรั่งเศสครับเรื่องของการกิน La cuisine นะครับภาษาฝรั่งเศสเรียกว่า La cuisine ก็คือเรื่องของอาหารการกินเป็นที่ทราบกันดีอยู่แล้วว่าประเทศฝรั่งเศสเป็นประเทศที่เรื่องชื่อในเรื่องของอาหารดังนั้นเนี่ยส่วนนี้เองเนี่ยผมว่ามันเป็นส่วนสำคัญที่เด็กจะต้องเรียนรู้เรื่องวัฒนธรรมการกินด้วยนะครับและเมื่อไหร่ก็ตามที่พูดถึงเรื่องของวัฒนธรรมการกินของประเทศฝรั่งเศสเนี่ยก็จะต้องมี3สิ่งก็คือขนมปังนะครับ le pain le fromage ก็คือเนยแข็งแล้วก็ le vin ก็คือไวน์3สิ่งนี้เป็นสิ่งที่สำคัญแล้วก็อยู่คู่วัฒนธรรมการกินของประเทศฝรั่งเศสเลยนี่ครับตามข้อมูลบอกว่าร้านนี้ชนะเลิศการแข่งขันประกวดขนมปังของฝรั่งเศสบาแกตนะครับของชนะของปีนี้เลยฮะของปีนี้อันดับ1นะครับใช่ฮะใช่ไหมฮะร้านนี้นะฮะร้านนี้ชื่อว่านะครับโอเลฟงดองตองนี่ไงแน่เลยอันดับ1นี่เลยจะมีพรีนะครับโอกงกูเดลาไมเยอร์บาแกตนะครับก็คืออันดับ1ของการแข่งขันนะครับบาแกตนะครับในเมืองปารีสนะครับสั่งเลยดีกว่าแถวยาวด้วยคนเยอะมากเลยนะครับน่ากินมากเลยขนมปังนี่เค้กune baguette s'il vous plaît. Une baguette d'antan Il y a gagné le concours, je suppose. Alors, 1,10 €. Ouais. Alors, 1,10 € et 2. Merci beaucoup. Merci. Au revoir. Madame, bonjour. มาแล้วฮะครับชิมเลยฮะลองพี่อาร์ตชิมก่อนก็ได้ครับว่าอร่อยแน่ที่อร่อยที่สุดในปารีสนะครับเราได้ลองชิมกันแล้วต้องบอกว่าสมกับที่รับรางวัลชนะเลิศจริงๆครับการแข่งขันทำขนมปังบาแกตในแต่ละปีนั้นจะมีร้านต่างๆจากทั่วกรุงปารีสนะครับส่งขนมปังเข้าประกวดและเขาก็ทำกันอย่างจริงจังมากๆครับ Bonjour. Bonjour เขาชื่ออะไรฮะComment vous appelez-vous Donc, je m'appelle Pascal Barillon, je suis artisan boulanger, comme vous le voyez, à Montmartre, depuis 37 ans. Je suis artisan boulanger. ชื่อของนะครับของเขานี่คือชื่อปาสกาลนะครับเบริยงนะครับปาสกาลเบริยง ครับ ปาสกาลเบริยง Voilà. เป็นนะครับ Nice to meet you เรียกว่าเป็นอาร์ติซองที่ทำเกี่ยวกับเรื่องของขนมปังก็คือช่างทำขนมปังหรือว่าคือการทำขนมปังของฝรั่งเศสคือค่อนข้างเป็นศิลปะนะครับอาร์ติซองคำว่าอาร์ติซองก็คือช่างฝีมือที่เกี่ยวกับเรื่องของศิลปะอะไรเงี้ยขนมปังก็ถือว่าเป็นศิลปะชนิดหนึ่งเป็นงานศิลปะชนิดห ช่วย นึ่ง บอกเขาได้ไหมครับว่างานศิลปะของเขาอร่อยมากผมชอบมากเราชอบมาก Il aime beaucoup votre baguette, c'est très très bon. Voilà. Il est possible que est-ce que je peux savoir comment fabriquer votre baguette. Donc, si vous voulez, je vous propose de visiter le Fournil. Donc, le Fournil est l'endroit où est fabriquée cette fameuse baguette. Ok, voilà. On fait comme ça. ครับเรามาด้านหลังร้านครับÇa c'est l'endroit pour fabriquer voilà, les pains, n'est-ce pas? อะไรนะฮะ นี่ก็เป็นที่ที่ทำนะครับขนมปัง Pas seulement baguette, mais aussi d'autres pains. Voilà, donc ici on fabrique. Ici c'est le Fournil, c'est l'endroit où est fabriqué toutes les sortes de pains. Aussi bien la baguette que les pains de campagne, que des pains en céréales. C'est le lieu. D'abord, expliquez-moi comment fabriquer la baguette. Voilà, donc on commence, on fait un pétrissage très lent, 17 minutes justement pour lui donner de la force. Pour fermentation. Voilà, pour bien faire une bonne fermentation, qu'elle ait un bon alvéolage, qu'elle garde bien du goût, qu'elle soit bien croustillante, tout en un, et qu'elle soit bien mastiquée. Quand vous l'avez goûté tout à l'heure, il faut mastiquer cette baguette, mais elle est douce à manger. Elle n'est pas agressive, elle n'est pas trop acide, elle est agréable. En bouche, elle est agréable à déguster.
prendre de la force. อือฮึ Après, là, je vais lui donner un tour อ่าฮะ pour lui donner de la force. Et Ah. après, on va la débaquer, on va la mettre dans des bacs, comme ça, des bacs de pâtes. อ่าฮะ Les bacs de pâtes. Et là, on va la relaisser encore 3 heures. มีแป้งที่เขาพักไว้ แป้งที่เขาพักไว้ครับ ต้องพัก 3 ชั่วโมง นี่ Après, on va les façonner en forme baguette. เอ็กซ์ตอง Et là, il faut à peu près entre 45 minutes à 1 heure, suivant la chaleur à lever. Après, on va les façonner. Et après, il faut encore 45 minutes à 1 heure. Il faut laisser lever la pâte. et ensuite Et ensuite, après, ce sera la mise au four. Il va y en avoir à mettre au four là. Après, je vais en mettre une planche au four. Là. โอเค Et pourquoi vous avez gagné le concours pour les meilleures baguettes en cette année? Donc chaque année, il y a ce fameux concours, c'est prestigieux. C'est vrai que c'est un concours qui est prestigieux pour tous les boulangers. C'est vrai que les boulangers ils concourent pour essayer de gagner ce fameux prix qui est le concours de la meilleure baguette de la ville de Paris. Alors la différence, chacun essaye justement, suivant le pétrissage, la fermentation, d'amener un petit peu plus de goût, un petit peu plus d'arôme, une croûte fine, une meilleure conservation. Justement, il faut chercher les petits points de détail qui fait pour avoir le petit plus, pour gagner, quoi. Comme vous faites, on a compris que c'est comme l'artisan. Voilà, le métier de boulanger, avant tout, c'est un artisan, donc c'est de la création, c'est le travail de ses mains, c'est tout un art, hein, la boulangerie. Hein. Ça fait un métier qui est ancestral. Hein. La boulangerie, c'est un métier qui est ancestral. Français, la baguette, pour la France, c'est quelque chose. Hein. ครูมีโอกาสได้เข้าไปที่ร้านนี้นะครับ ร้านนี้มีชื่อร้านว่าโอเลแวงดองตองนะครับ ได้มีโอกาสไปดูวิธีการทำขนมปังบาเกตเนาะร้านขนมปังภาษาฝรั่งเศสเรียกว่า La Boulangerie ร้านนี้เนี่ยได้รับนะครับรางวัลชนะเลิศนะครับเมื่อปีที่ผ่านมาคือปี 2554 ในการแข่งขันชนะเลิศการทำขนมปังบาเกตนะอันดับหนึ่งของประเทศฝรั่งเศสเลยนะครับนะต่อไปเรามาเรียนรู้บทสนทนากันบ้างว่าถ้าเราเข้าไปในร้านขนมปังเนี่ยจะต้องพูดยังไงนะครับนะเวลาสั่งซื้อของนะนะครับตัวละครตัวแรกลองปลุยพูดว่า Bonjour monsieur Vous désirez แปลว่าสวัสดีใครผู้ชายท่านผู้ชายคนนี้ monsieur นะครับ Vous désirez แปลว่าอะไรนะครับต้องการอะไรครับอยากได้รับอะไรอยากซื้ออะไรนะครับเสร็จปุ๊บบอกว่าจะเอาของก็พูดว่า Je voudrais une baguette กระบวนการเรียนรู้บางอย่างเราไม่สามารถให้เด็กได้ทั้งหมดดังนั้นเนี่ยทำยังไงเขาเกิดความซึมซับวัฒนธรรมฝรั่งเศสมากที่สุดเพียงแค่เขาได้เรียนรู้เรื่องว่าขนมปังฝรั่งเศสเนี่ยมีหน้าตาเป็นยังไงอะไรบ้างที่เป็นขนมปังฝรั่งเศสเราก็ยกตัวอย่างขนมปังที่ในเมืองไทยเราสามารถหาได้ทำให้เด็กเกิดแรงบันดาลใจในการเรียนภาษาฝรั่งเศสมากยิ่งขึ้น มาถึงของกินที่ถือว่ามีชื่อเสียงมากที่สุดอย่างหนึ่งของฝรั่งเศสนั่นก็คือชีสหรือเนยแข็งที่เรารู้จักกันดีครับแต่เนยแข็งของที่นี่มีเลือกรับประทานมากเหลือเกินถึงขนาดทำให้ครูชาคริตอยากรู้ว่าเขามีขั้นตอนกรรมวิธีการทำอย่างไรเราจึงเดินทางไปที่นี่ครับนี่ครับโฟมาชคีนะครับก็คือร้านหรือว่าที่ผลิตนะครับเนยแข็งเราเรียกเป็นภาษาฝรั่งเศสว่าโฟมาชคี Fromagerie คำว่าโฟมาชเฉยๆแปลว่าเนยแข็งครับแสดงว่าเรามาถูกที่แล้วนะเข้าไปเลยครับ เข้าข้างในนะครับ Bonjour, Philippe Aléos, enchanté. Enchanté. Bonjour, Philippe Aléos. D'abord, je suis très content d'entrer ici aujourd'hui. Écoutez, moi je suis heureux de vous faire une visite et si vous voulez me suivre, s'il vous plaît. D'accord. อนุญาตให้เรา เข้าไปข้างในดูนะครับ ได้เลยนะฮะ วิธีการทำนะครับ
ก่อนที่เราจะเข้าไปได้ต้องสวมชุดป้องกันการปนเปื้อนก่อนครับ ซึ่งห้องแรกที่เข้าไปเป็นห้องบ่มชีสที่ทำจากนมวัวครับ Ici, c'est la cave à croûte lavée. อาคุดลาเว À croûte lavée. ปุ๊บprotect Protéger, voilà, Protéger. l'intérieur du fromage. Il faut d'abord protéger l'extérieur pour pouvoir affiner l'intérieur. Ici, c'est encore un peu frais. C'est-à-dire qu'il est un peu อันนี้ dur. ค่อนข้างที่จะเป็นเนยแข็งที่มันสดอยู่นะครับ นิ่ม นุ่ม Un peu dur. Et il y a des taches blanches. ๆle tache blanc qu'est-ce que c'est On appelle ça, c'est une moisissure, mais en même temps on appelle ça une fleur. fleur On appelle ça une fleur, mais c'est une moisissure อ๋อ consommable. C'est justement, c'est un peu fragile. Là, c'est fragile. Et on va laver avec de l'eau et du sel, on appelle ça la saumure, pour protéger d'abord en premier le fromage, tout là. C'est pour protéger la surface des fromages, la croûte, hein, pour empêcher les mauvaises bactéries de rentrer dans le fromage. นอกจากการล้างชีสด้วยน้ำเกลือแล้วยังมีการล้างชีสด้วยแอลกอฮอล์และไวน์ซึ่งเป็นขั้นตอนที่ต้องพิถีพิถัน แต่ที่ผมสงสัยคือเขารู้ได้ยังไงครับว่าชีสแต่ละชนิดใช้เวลาบ่มนานแค่ไหน Quand on touche le fromage, c'est pas uniquement comme ça. อ๋อปักลง Non, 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 non. Il faut sentir la matière. Donc, c'est-à-dire toujours le pouce, pas comme ça, plutôt comme ça. Et ไม่ใช่ on จิกลง touche. ไปแต่ว่า Voilà, กดด้วย voilà. นิ้วกดด้วยนิ้ว Toujours โป้ง comme ça. ดูสมอง Voilà. อ๋อ I see อ๋อนะครับ อ๋อ Voilà. โอ้เริ่มจับชีสอย่างสนุก Voilà. Le หลัก côté ฐาน crème. เริ่มมี อันลังตะเคีย Ouais, exactement. Là, il va falloir attendre à peu près 3 semaines minimum hein, pour pouvoir consommer celui-ci. À quel stade nous sommes? อุ้ยครูครับ ครับ เจอชีสหน้าตาแปลก แปลกมาก ๆถามเขาหน่อยว่าทำไมเป็นอย่างนี้ อันนี้มีใบอะไรพันอยู่ก็ไม่รู้ explique-moi qu'est-ce que c'est Alors, c'est bizarre pour moi Oui, ce fromage-là, il est très particulier parce qu'il n'y en a qu'un en France. Mhm. Ça s'appelle l'Hési cendré parce qu'il est affiné avec de la cendre. le cendre Cendre de bois. Vous voyez, après, on fait comme ça. Vous voyez la cendre. มีกลิ่นยังไงครับ กลิ่นเหมือนกลิ่น กลิ่น พืชนะฮะกลิ่น กลิ่น ไม้ หอม อะไรอ นะ ย่าง ผม เงี้ ว่าย กลิ่นหอมนะ Mais on ne mange pas. Hein. On gratte avant de le manger parce que sinon ça แต่ว่า va. เขาไม่กินนะครับ อันนี้เวลาจะกินก็คือต้องขูดมันออกก่อน อ๋อ ขูดในตรงขี้เท่านี่ออกก่อนแล้วถึงจะกินได้ทันที Alors que celui-là, on n'est plus dans la Bourgogne, on est en Normandie, En de Normandie. l'autre côté, face à l'Atlantique. Donc c'est un fromage qui a beaucoup de caractère et on lui donne un autre nom, le colonel, parce que vous avez les lèches, on appelle ça des lèches, du jonc, hein, c'est du jonc, pour tenir le fromage. Il faut tenir, parce que sinon il va devenir comme ça. นี่ต้องถือว่าเป็นชีสที่พิเศษมาก ๆ ครับ แต่เจ้าของบอกกับเราว่าห้องที่อยู่ถัดไปมีชีสที่พิเศษกว่านี้อีก และทำจากนมแพะครับ Tenez messieurs, ça c'est quelque chose, c'est un fromage qui est plutôt rare, hein, qui vient de la Corse. de la Corse Donc c'est sur une île, hein, et ce fromage s'appelle le brin d'amour, c'est du brebis. Alors ceci, on dit pas des herbes de Provence, parce que la Provence c'est la France, et la Corse, on dit les herbes du maquis, parce qu'il y a des herbes qui sont beaucoup plus importantes en Corse qu'en Provence, c'est-à-dire sur la France. Je vais vous montrer un exemple où voilà, complètement นี่ affiné. ทานได้แล้วนะครับ อันนี้ยังไม่ได้ โอ้ นี่มันจะเริ่มเป็นเนื้อครีม โอ้แล้วหอมมากหอมสมุนไพรนะฮะ อันนี้หอมจริง มันมีโรสแมรี่ Et je vais vous faire อาจจะ déguster. ได้ชิมแล้วนะ ๆว้าว Donc là, c'est tout en crème. Hein. ว้าว แม็กซี่
tout est finesse. เนื้อนุ่มมากเลยนะครับแบบ นุ่มมากนุ่มมากแล้วหอมมากด้วย นุ่มมาก เค็ ค ม รับ เค็มนิดหนึ่งแต่ก็มีความหอมของสมุนไพรที่ว่า แล้วก็ กลินเหมือนโรสแมรี่พี่ ใช่ใช่โรสแมรี่นี่จะออกมาชัดต้องรับประทานกับอะไรถึงจะเข้ากันฮะ On doit déguster avec quoi Alors ça, le mieux pour le déguster, c'est aussi avec une confiture ou les fruits de la figue. La figue, La c'est figue, oui le fruit de la figue ou une confiture de figue et avec boire avec un petit rosé bien frais. Alors maintenant, on arrive dans la cave Atom où il y a que des gros fromages. Et on dit c'est une cave à pâte cuite parce que bon, ce sont des fromages qu'on a déjà mis, qui vont passer dans des grosses marmites pour les cuire un peu. Et là, je vais vous faire une dégustation de fromages qu'on dit de pâte cuite, c'est-à-dire la famille des pâtes cuites, c'est les comtés, Fribourg, Beaufort. Ce sont des gros fromages comme ceci. Voilà, on appelle ça les pâtes cuites. แข็งมากเลยฮะ เนย Yes, it's very hard. นี่ชีสหรือ See? เคียงฮะ You see? โอ้โหแข็งจริง I take, and this is 30, 35, 40 kilos. You see? 30 No, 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 35 no, no, no. 40 กิโล Up. โอ้ อ๋อ โอ้ You see? อ่าฮะ And the affinage is here. It's dans un château. โอ้เจาะให้ดูเลยฮะ C'est โอ้ ไปนี้ดึงออกมา ดึงออกมา voilà. ว้าว ดมก่อนนะครับ Donc on sent parce que c'est un côté plutôt la noisette. Ça sent le noiseté. C'est très fin. Parce que normalement, pour sélectionner ces fromages, il faut d'abord les goûter. déguster mais Alors, pour ceci on C'est doit moi, sentir, n'est-ce pas? voilà, moi pour choisir ces fromages, je dois faire ça, les goûter et en même temps voir que la pâte elle est un petit peu comme ceci. Oh. Ça doit être un peu gras en bouche et très fin. Et après, vous voyez, je prends le reste, เอ้า je ต้อง rebouche ใส่กลับไปเหมือนเดิมเหรอ et j'ai un petit bout pour ปิดเข้าไปนะครับ empêcher l'air de rentrer dans le fromage. อร่อยมากเลย อร่อยมากครับเนื้ออร่อย เป็นกลิ่นนมแล้วก็ กลิ่นมันจะเหมือนเฮเซลนัทนะครับ เหมือนมีถั่วนิดๆนะครับ ครับ เค็มไม่มาก เรามีโอกาสได้ชิมชีสอีกหลายชนิดครับ แต่ดูครูชาคริสจะสนใจชีสมากเป็นพิเศษเลยทีเดียวครับ Attention. Voilà. Ça fait 75 kilos. ว้าว Pour avoir 75 kilos de fromage, il faut 800 litres de lait. J'ai des instruments. On appelle ça le marteau et la sonde. Et pour voir, pour écouter, on a besoin des 5 sens dans le fromage. Voilà, je fais ça, c'est pour l'ouverture, avoir les trous du fromage. Ici, quand c'est beaucoup plus sombre, plus bas, le son est grave. Là, les trous sont plus gros. Quand je vais par là, c'est beaucoup plus clair. Donc les trous vont être un peu plus petits. Donc c'est pour bien voir que tout le fromage est bien avec beaucoup de trous partout. Ça veut dire que nous avons à peu près des trous de cette grosseur. Si c'est gros comme ça, c'est pas bon. Si c'est tout petit, c'est pas bon. ก้อนเท่าไหร่ เอางี้จะได้ผ่าดูแล้วซื้อกลับเมืองไทยซะเลย ก้อนเท่าไหร่ Ça fait combien parce que je voudrais acheter chez nous Vous le voulez complet Entier yeah. Bah écoutez, ça doit faire à peu près 600 euros. 600 ยูโรครับ 6ละไม่บาทนะยูโรนะ 600 ยูโร 24,000 25,000 600 euros, c'est quand même. งั้น ça fait ครู beaucoup. บอกเขาเก็บ ต่อไปเราก็จะมาเรียนรู้เรื่องของวัฒนธรรมฝรั่งเศสอีกอย่างหนึ่งซึ่งถือว่า
สำคัญเพราะว่าวิถีชีวิตของชาวฝรั่งเศสเนี่ยผูกพันกับสิ่งนี้มากรู้ไหมครับว่าสิ่งนี้เนี่ย1 ปีเนี่ยคนฝรั่งเศสบริโภคสิ่งนี้เนี่ยประมาณ24 กิโลกรัมต่อปีต่อคนวันนี้เรามาเรียนวัฒนธรรมฝรั่งเศสก็ต้องให้ซึมซับวัฒนธรรมฝรั่งเศสจากประสบการณ์จริงผมก็มีโอกาสให้เขาเนี่ยได้เห็นของจริงว่าเนยแข็งรูปร่างหน้าตาเป็นแบบนี้นะประเภทของมันก็มีความแตกต่างกันไปสีของเนยแข็งมันก็ไม่ได้เป็นแค่สีเหลืองอย่างที่เราเห็นทั่วไปมันก็มีสีออกน้ำตาลมีจุดๆดำๆติดอยู่รสชาติมันก็มีความแตกต่างกันไปไม่ใช่กินแต่เนยแข็งที่มีรสชาติแบบเค็มๆอย่างเดียวมันก็อาจจะมีรสชาติที่แบบมีเปรี้ยวด้วยมีกลิ่นด้วยเด็กก็ได้เรียนรู้ว่านะเนยแข็งมันก็มีหลายประเภทนะครับและสุดท้ายที่เราเดินทางมาเรียนรู้ก็คือที่นี่ครับพิพิธภัณฑ์ไวน์ที่นี่เก็บรวบรวมเรื่องราวประวัติศาสตร์ของไวน์และเครื่องไม้เครื่องมือต่างๆในการทำไวน์ตั้งแต่อดีตจนถึงปัจจุบันวิธีการนำเสนอก็น่าสนใจมากๆครับรวมไปถึงไวน์ขวดพิเศษและแพงพิเศษสำหรับนักสะสมการมาเรียนรู้ห้องเรียนที่ใหญ่ที่สุดในโลกที่กรุงปารีสในครั้งนี้แตกต่างจากการเดินทางมาท่องเที่ยวกรุงปารีสครั้งก่อนๆของผมครับเราได้สัมผัสกับวิถีชีวิตและความรู้ผ่านวัฒนธรรมของชาวฝรั่งเศสมากมายครับซึ่งผมเชื่อว่าสิ่งต่างๆเหล่านี้จะทำให้ห้องเรียนฝรั่งเศสของคุณครูชาคริตแตกต่างจากที่ผ่านมาอย่างแน่นอนครับหลังจากที่ได้มีโอกาสนะครับไปที่ประเทศฝรั่งเศสได้ไปในที่สถานที่ต่างๆสำคัญทางประวัติศาสตร์ของประเทศฝรั่งเศสหรืออย่างเรื่องของอาหารการกินนะครับก็มีโอกาสได้ไปดูวิธีการทำขนมปังบาเกตก็ไปเห็นสิ่งที่สำคัญที่เราสามารถจะดึงมาเป็นเกร็ดความรู้ที่เอามาใช้ในห้องเรียนของเราได้ก็เลยคิดว่าหลังจากกลับมาแล้วเนี่ยสิ่งที่เราไปมาทุกที่เนี่ยต้องทำเป็นแบบเรียนของเราเองผมใช้ชื่อแบบเรียนว่า Mon Prof en France ก็คือครูของฉันในประเทศฝรั่งเศส Bonjour monsieur vous désirez Bonjour madame je voudrais une baguette de croissant Oui monsieur merci รู้สึกดีใจที่เด็กให้ความสนใจกับการเรียนรู้ภาษาฝรั่งเศสมากยิ่งขึ้นให้เด็กเรียนรู้จากประสบการณ์จริงให้เด็กได้ลงมือทำปฏิบัติจริงแล้วก็ให้เด็กได้คิดเองทุกคนทั้งครูและก็นักเรียนมีส่วนร่วมในการเรียนรู้ซึ่งกันและกันนะครับ